안녕하세요. 거목부동산 석쌤입니다. 오늘은 거목공인중개사사무소 이전 안내드리겠습니다. 이전일자는 2024년 12월 3일, 이전주소는 익산시 영등동 773-1, 현 주소는 고봉로 30길 66, 금강빌딩 202호입니다. 찾아오기 더 쉬운 방법은 익산 동초등학교 인근으로 영등우미아파트, 영등우남아파트, 만도아파트 또는 해송사우나 앞 사거리로 2차선 도로변 금강빌딩 5층 건물 중 2층입니다. 도로변에서 익산 원예농협 2층 거목공인중개사 간판이 아주 잘 보입니다. 구독자님, 익산 오실 때 언제든 거목공인중개사사무소 꼭 방문해 주세요. 맛있는 커피 대접해 드리겠습니다. 앞으로도 성심껏 좋은 물건 영상 올리도록 하겠습니다. 구독, 좋아요, 알림 설정도 꼭 부탁드립니다. 늘 감사드립니다. 거목공인중개사사무소 석쌤 올림.